నువ్వు అడగరా. యు ఆస్క్ మ్యాన్. నువ్వే అడిగి మ్యాన్. నువ్వు అడగరా. సరే ఇద్దరం అడుగు. ఏమండి ఏమండి? ఏమిటి? ఏం లేదండి, మిమ్మల్ని ఒకటి అడగాలనుకుంటా. మీరు రోజు నాకు కోప్పడకూడదండి. ఎందుకు కోప్పడతారా? మనం అడిగే విషయం ఆవిడకి సరదాయేగా. ఏం లేదండి, ఈవేళ ఆఫీసులో ఏంటి? ఏం లేదండి, ఎన్ని నెలలు బోనస్ ఇస్తారు అని. నాకెలా తెలుస్తుంది? మీకు తెలియకపోవటండి. యూఆర్ ఆల్ ఇన్ ఆల్. ఐ మీన్ టు సే మీరు స్టెనోటైపిస్ట్, పైగా నాగభూషణం గారు పర్సనల్ సెక్రటరీ. మీ చేతి మీదుగా కాకుండా ఏ కాగితం సంతకానికి వెళ్ళదుగా. నాకేం తెలీదు. మాకేం తెలియదు పాపం. ఆ మాత్రం మాకు తెలియదు అనుకుంటున్నారా? మీరు తప్పండి, మేము చూసుకుంటాం. తప్పండి, మేము చూసుకుంటాం. తెలుగుతనమా నా దరికి చేరవా. తేనె ఫలమా నా తనివి తీర్చవా. సిగ్గులిక బుగ్గ దాటిపోయే, అల్లరులు ఒళ్ళు దాటిపోయే, ఆశలిక హద్దు దాటిపో